ရှင်ကိုရှိခိုးပစောပါ
อุดกานิเกตุดานิปะกามะตุดานุกามกุณิเยปิโกพยาชิงกุรมยจีหัวจักเกเรติยาติสนาตะโพกามกุณสระกะนิเตสเสียลูจินเสียสวยลันตะเมเสียริโกกามกุณลุขอบาริလူတိုင်းလူတိုင်းဒီအဲ့ဒီမိမိတို့လိုချင်ရချင်တဲ့နှစ်သက်ဖွယ်မျိုးစုံတာယာတက်မဲ့ဖွယ်မျိုးစုံကာမဂုဏ်တို့ကိုကြအောင်ဆိုပြီးတော့ကြိုးစားရှာဖွေကြတယ်ပေါ့အဲ့လိုကြိုးစားရှာဖွေတဲ့အချိန်ခါမှာရတာလည်းရှိတယ်လို့မရတာလည်းရှိတယ်ရတဲ့အချိန်ခါမှာလည်းပဲအကုသိုလ်ဖြစ်တတ်တဲ့အကြောင်းမရတဲ့အချိန်ခါမှာလည်းပဲအကုသိုလ်ဖြစ်တတ်တဲ့အကြောင်းကိုဘုရားရှင်ကတာဝတိပြည်စီတော်ဝန်ကျောင်းတိုက်မှာသတင်းသုံးပြီးတော့နေတဲ့အချိန်ပေါ့အဲ့ဒီအချိန်ခါမှာမြတ်စွာဘုရားသည်လေကွင်းထဲမှာလေလုံနေတဲ့လေသမားတစ်ယောက်ကိုဟောခဲ့တဲ့တရားပါစေရောကြောင်းတဲ့သရင်သုံးနဲ့ဘုရားမြတ်စွာသည်သံဃာတော်ရှင်မြတ်တည်နဲ့ရံဖန်ရံခါမှာမြို့ရဲဆွမ်းငံဝင်သလိုတခါတလေကြလို့ရှိရင်တပားလေးပေါ့ဆွမ်းငံကြွတာလည်းရှိအစိရဝဒီမြေကန်းနှစ်ပေးမှာလေလုံနေတဲ့လေသမားတယောက်အဲ့ဒီပုံနှံလေသမားကြီးလေလုံနေတဲ့နေရာကိုရရှိကောလာမြတ်ကြီးဆုံးကံကြွရင်းနဲ့ရောက်သွားတယ်ပေါ့အမှတ်မထင်ရောက်သွားတာမျိုးမဟုတ်ပါဘူးရည်ရွယ်ချက်ရှိရှိတိတ်ပဲရှိရှိတဲ့ကိုမြတ်စွာဘုရားကြွသွားတာဒီဘုန်းတော်ကြီးကိုတရားဓမ္မသိမြင်စေခြင်းလို့တရားရစေခြင်းလို့ပေါ့အကြောင်းရှိတဲ့အတွက်ကြောင့်မို့လို့ဖះမြတ်စွာကြွားသွားတော့လေလုံးနေတဲ့ပုံနာကြီးဘုရားရှင်ကနှုတ်ဆက်တယ်ပုံနာကြီးတင်ပါလုံးနေတယ်လေမြတ်စွာဘုရားတဲ့ဘုရားတပည့်တော်ဂျုံဆိုင်ဖို့လေထုံနေပါတယ်ဘုရားစဘာတွေဆိုင်မယ်ပေတွေဆိုင်မယ်ဂျုံတွေဆိုင်မယ်ပေါ့အစိရဝရီမြေကန်းနှစ်ပေးမြေဩဇာကောင်းတဲ့လင်းမြေတွေမှာမြေကန်းတစ်လျှောက်ဆက်ခင်းနေတမျိုးတစ်ခေါ်ကြီးရှိတယ်လေလုံးနေတဲ့သူတွေများစွာရှိတယ်ဤတာဝတိမြို့နယ်လေးပဲမလမကန်ပေါ့မြို့ရဲ့အပြင်ဘက်ကမြို့ပြင်နေရာလေးဆိုတော့ဆုံးကကြွားရင်းနဲ့ရောက်သွားတဲ့ဗုဒ္ဓမြတ်စွာဘာလုပ်နေသလဲလို့မေးတော့ဘုရားတပည့်တော်ကျုံဆိုင်ဖို့အတွက်လဲထွန်နေပါတယ်ဖုရားလို့ဝန္တာအာရနဲ့ယိုယိုတီတီပြန်လျှောက်ပါတယ်ပုံနာကြီးဒီမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးကိုမြင်မှုတယ်တွေ့မှုတယ်ကုံတဲ့င်းတွေလည်းပဲကြားမှုတယ်တကယ်တထည့်တကြွေတွေမင်းဆိုးရစာတွေကိုးကွယ်ကြတာစိတ်ကကြတာမှန်လည်းပဲသိတယ်သူလိုပါမဟုတ်တဲ့လင်သမားတယောက်ကိုအရေးတယူနေနှုတ်ဆက်ပြီးတော့တက္ကသမီးပြောတယ်ဆိုတော့ဝမ်းသာတယ်။နောက်နေနောက်နေတွေလည်းပဲမြတ်စွာဘုရားကြွသွားတဲ့အချိန်ခါမှာဝမ်းသာအားရနေသက္ကသမီးပြောကြဆူကြတယ်ပေါ့။ဘုရားရှင်ကိုရောမြတ်ကြီးကသူ့ကိုနှုတ်ဆက်စကားပြောသလိုပဲဗုဒ္ဓနဲ့နောက်ပါးကပါလာကြတဲ့ရှင်အာနန္ဒရှင်သာရိပုတ္တရာရှင်မောက္ကလံဒီရှင်မြတ်တွေနဲ့လည်းပဲကျင့်ဖန်များစွာတွေ့ပြီးတော့ရင်နှီးတဲ့အကျွမ်းဝင်နေသမုဥ္ဇာကာလမိုးရရတဲ့အချိန်လက်ကွင်းတဲ့ကိုရေသွင်းပြီးတော့စိုက်ပြိုးပေါ့သူစိုက်ချင်တဲ့ဂျုံမင်းနေရှင်သန်ဖြစ်ထွန်းလာတဲ့အချိန်စီပင်စွာပေါက်ရောက်နေတဲ့အချိန်ခါမှာအောင်မြင်လာမဲ့ဖြစ်ထွန်းလာမဲ့ဒီဂျုံငင်းကိုကြည့်ပြီးတော့လက်သမားကြီး
ဝမ်းသာနေတယ်ပီတိဖြစ်နေတယ်ပေါ့ကတိလက်ခွင်းတွေကစပြုတ်ရတဲ့အသီးနှံတွေအောင်မြင်နေပြီပဲချိန်ကြလို့ရှိရင်ရိတ်မယ်သိမ့်မယ်ပေါ့ဘလို့ရောင်းချမယ်ပေါ့အဲ့လိုရောင်းချလို့ရှိရင်လည်းပဲအမျက်စွန်းနေဘာရမယ်ဘလောက်ရမယ်ဆိုတာတွက်ချက်ပြီးတော့ပျော်ရွှင်နေကဲသူလိုချင်တာတွေရတော့မယ်ဖြစ်ချင်တာတွေဖြစ်တော့မယ်ဆိုတဲ့အချိန်ခါမှာစိတ်ထဲမှာဝမ်းသာတယ်ပေါ့စိတ်ထဲမှာဘာဖြစ်တော့ကဲဒါလူတိုင်းလူတိုင်းရဲ့သဘာဝပဲကိုလိုချင်တာလေးတွေရတဲ့အချိန်ကိုဖြစ်ချင်တာတွေဖြစ်နေတဲ့အချိန်စင်ပြေနေတဲ့အချိန်ခါမှာစိတ်ထဲကျဉ်တ်အာရဝမ်းသာကြတယ်ခါခွင့်တင်တိုင်းအခွင့်ကြုံတိုင်းလည်းပဲဘုရားရှင်ကိုရောင်မြတ်ကြီးကအဲ့ဒီဘက်ကိုကြွသွားပြီးတော့ပုံနာကြီးနဲ့နှုတ်ဆက်တဲ့စကားပြောတဲ့ခြေနေမေးတယ်ပေါ့ဘလို့နေလဲသင်္ဆက်ခင်ဘလို့နေလဲဆိုတော့ဟာသိကောင်းပါလေဘုရားဒီနှစ်မိုးကလည်းမှန်မြေကလည်းကောင်းဆိုတော့ဘုရားတပည့်တော်စိုက်ထားတဲ့ဂျုံကင်းသိကိုအောင်မြင်နေတာကြီးထွားရှင်သန်နေတာကိုရှင်ဘုရားကြည်တော်မူပါဒီကြုံငင်းတွေထွက်လာတဲ့အချိန်ရိတ်သိမ်းပြီးတဲ့အချိန်ကြလို့ရှိရင်အမျက်စွန်းနေအမြောင်များရမှာသေချာပါပဲအဲ့ဒါဒီရိတ်သိမ်းပြီးရင်တော့ရှင်ဂေါတမကိုလည်းပဲလှူရပါအောင်မယ်လှူပါအောင်မယ်လို့တော့သူကပြောတယ်နော်ညစာပြားကိုသူပါလှုပ်မယ်တဲ့လှူမယ်ကတုစိတ်ကူမကောင်းလားကစိကူတဲ့အတိုင်းထင်တဲ့အတိုင်းမှန်းတဲ့အတိုင်းလည်းပဲမဖြစ်ဘူးလားဖြစ်နေတယ်ပေါ့ဒါပေမဲ့လို့တနေ့ကျတော့အမှတ်မထင်ဘာဖြစ်လဲဆိုတော့ကြိတ်သိမ်းခါနီးချိန်မှာမိုးကြီးရုတ်တရက်အခါမဲ့မိုးကရွာသွန်းလိုက်တော့ကျုံငင်းရင်နစ်ပြီးတော့ပြက်တယ်အစီရာကိုရိမြကြီးကလည်းရေရှမ်းရိတ်ခါနီးဆဲဆဲဂျုံလေးတပင်မကိုမရတော့ဘူးဘာတစ်ခုမှကိုမရတော့ဘူးပျက်စီးဆုံးရှုံးခြင်းကိုကြုံပြီကဲကာမဂုဏ်ရဲ့သဘောကာမဝတ္ထုပစ္စည်းတို့ရဲ့သဘောသည်ဘယ်လိုကိုထင်တိုင်းဖြစ်လားထင်တိုင်းမဖြစ်ဘူးလားကဲမျောလင့်တဲ့အတိုင်းရရဲ့လားမျောလင့်ထားတာကအောင်အောင်မြင်မြင်အစဉ်ပြေပြေဖြစ်လိမ့်မယ်လို့တွက်ထားတယ်မှန်းထားတယ်ကဲလာအများကြီးချိန်ယူရဒီမြေပြုပြင်ထွန်ရက်တာကလည်းချိန်ပေးရတဲ့လှုပ်အားတွေကုန်သေးစိုက်ပျိုးတဲ့အချိန်ချိန်လည်းကုန်သေးတယ်လှုပ်အားလည်းကုန်သေးတယ်ငွေအားလည်းကုန်သေးလူလည်းပင်မန်းသေးရခန္ဒီဆဲဆဲတော်မှာလက်ထဲရောက်ခန္ဒီဆဲဆဲရိတ်ခန္ဒီကြတော်မှာဂျုံငင်းကြီးပျက်စီးသွားတယ်ပျက်စီးခြင်းဆုံးရှုံးခြင်းနဲ့မကြုံရဘူးလားတော့ဒီတလမိုးတွေရွာတော့ဘုန်းကြီးတို့တွားရင်လာရင်လည်းလက်ကွင်းတွေကြည်ဟာမဟုတ်ကြကလက်သမားတွေပြိုးပင်တွေစပါးကင်းတွေပေါ့စိုက်ထားတာအာကူရေတွေကြည်ရေတွေရှာတဲ့အခါကျတော့အကုန်မြုပ်ပြီးတော့เนาะခုနစပါးပင်နေတော့မတွေ့ရတော့ဒီစာဖတ်ပြီးတော့ဒီအကြောင်းဒီတရားဘုန်းကြီးလေ့လာပြီးတဲ့အချိန်ကိုချင်းစာကြည့်တယ်ဩဒီပုံနာကြီးစိတ်ဆင်းရဲကိုဆင်းရဲဖြစ်မှာပဲဒီပဝန်းကျင်မှာရှိတဲ့လေသမားတွေတွေ့ပြီးဆိုလို့ရှိရင်ဟာတပည့်တော်တို့အဆင်မပြေဘူးရေတွေမြုပ်လို့စိုက်တာတစ်ကြိမ်ရှိပြီးနှစ်ကြိမ်ရှိပြီးအရင်တွေလည်းကုန်ပြီးစိုက်ခါတွေလည်းကုန်ပြီးအာရေကြဝိုင်းတော့မှပြန်စိုက်ဖို့စရာတော်တော်ခက်တော့မှာပဲအရင်နှစ်တွေလည်းပဲတော်တော်ရှာရှာပါပါအခက်အခဲဖြစ်နေပါပြီလို့ပြောတော့ကဲဝမ်းသာလို့ပြောလားဝမ်းနေလို့ပြောတာဒီခုနကပုံနာကြီးလည်းပဲဝမ်းသာနေမလားဝမ်းနေနေပထမတော့ကသူစိတ်ထဲဘာဖြစ်နေတော့ကျင်နာအာရဝမ်းသာနေသူမျက်လှည့်ပြလိုက်သလိုပဲတမျောတခေါ်စိုက်ထားတဲ့ဂျုံမင်းနေဘာမှမလိုတော့ဘူးရက်ပိုင်းလေးပဲတော့ဒီရက်ပိုင်းလေးသာက
ပြီးပြီးနဲ့ဖြစ်သွားမယ်ဆိုလို့ရှိရင်ရလာမယ်ဝင်ငွေအများအများပေါ့ကဲတော့မှစီမံကိန်းတွေအတွက်ချက်တွေနဲ့တော့လှုပ်ထားပြီးပြီးဘယ်လောက်ရောက်မယ်အရင်အတွက်ဘယ်လောက်သိမ်းစီမယ်အလူတန်းလုံးမယ်ပေါ့ရန်ကုန်မှာကိုလေလူအုံးမယ်ယင်းနှီးနေတဲ့မြတ်စွာဘုရားမြေတန်းလိုလိုရောက်ပြီးတော့တွေ့ကြုံနေတဲ့အခါမှာတရင်တနည်းဖြစ်နေជីညိုရတဲ့ ကြီးညိုလာတဲ့မြတ်စွာဘုရားကိုလေလူအုံးမယ်လို့သူမျှော်လင့်ထားတာတွေကြီးမှန်းတာတွေစီမံကိန်းတွေအကြံစီတွေအကုန်လုံးပြတ်ကုန်ပြီ။ကောင်းတယ်ပေါ်သေးလား။ပေါ်ပါပါ။ကဲရေကိုမြုပ်သွားတော့တာဘာမှကိုမရနိုင်တော့တာ။စိတ်ပြက်လက်ပြက်နဲ့စိတ်ဆင်းရဲခြင်းနဲ့မျှော်လင့်ချက်တွေပျက်စီးဆုံးရှုံးလို့စိတ်မကောင်းခြင်းကြီးစွာဖြစ်နေတဲ့ပုံနာကြီးထံကိုမြတ်စွာဘုရား ကြွသွားတယ်ပြောချင်တာကမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးဒီဒီခတ်တ္တိအရှိကိုမြင်တော်မူတဲ့မြတ်စွာဘုရားပထမကြွသွားတဲ့ကိုကနောင်တစ်ချိန်ကြာလို့ရှိရင်ဒီအချိန်နေမျိုးရောက်မယ်ဆိုတာကိုဘုရားရှင်ကိုရောမြတ်ကြီးကြိုတင်ပြီးတော့သိထားတယ်ကြိုတင်ပြီးတော့သိနေအဲ့အဲ့ဒီအချိန်ကကြာလို့ရှိရင်ဒီပုံနာကြီးစိတ်ဆင်းရဲကိုဆင်းရဲ ဖြစ်မယ်ဆိုတာကိုလည်းပဲသိတယ်ပေါ့။တော့ကြိုးစားကြွမထားဘူးဆိုလို့ရှိရင်ပုံနာကြီးနဲ့မြတ်စွာဘုရားမယင်းနေဘူးဆိုရင်ဒီအချိန်မျိုးကြတော့မှကြွသွားလို့တရားဟောဖို့လွယ်အောင်မလား။ဖြစ်ပါပါဘုရား။အစိမ့်ညစ်နေတဲ့စိတ်ဆင်းရဲနေတဲ့အချိန်ဒီချိန်ကြတော့မှဘုရားကြွလာရင်လည်းပဲကြည်ညိုတဲ့စိတ်ပေါ်ဖို့လွယ်သေးလား။ဖြစ်ပါပါဘုရား။အဲ့ဒီအတွက်ကိုတော့ချိန်များစွာကြွသွားတယ်အချိန်ပေးထားတ
ยาสาพยาพยาที่วิโรยมีเอาเล่นจะดีรอสงสงกุมาบีเปียสีกุมาบีเช่นพยาเมียนเนี่ยแต่งตัวเนี่ยแต่งไปสังเกตุคุณลุงยิ้มยิ้มยิ้มวิโรกุลุงกุมาบีพยาสุเรจิงหามาพยาเมียสว่ากามาเย่เปียกุฮอบยาเลยปะฮอดอกามาดูดังสุวิโร ก็เด็กการนี่เก๋เนาะตัวดานิบันมากรรมตัวดังกรรมโกงเย่เปี้ยแกกูเทียนอะไรดีกรรมโกงสุดานิดเดียวพยายามยันโนบุยยาสวยลังเสียเต็มเสียตบวจ้าเสียลูกที่ท่านขันอยู่ท่าละแต่มาลุยเสียมากรรมโกงเย่เปี้ยกูมีบุษราลุยละ ก็เนตเสียก็พูดอินโนอภิมีหมดรวยละตบวจ้าในราลีดีทำหอบผู้มาเก้าหูลบย้อยลักษณะหมดรวยละไม่ใช่ไหนมูนอกูมีเนตเจียมีเนตดีแต่ว่าว่าพิเศษเนตดีแต่ช้าสิเว้ยเท่าที่มามีบางทบยาเลยกามาเย่บีโก้พยายามสอบพิยาเลยบ่าวนาจีเนตเต็มมือบวยพิเศษวัตถุโก เนตเตมโมตเวตานิตุติทีเนตเตวยาปิสิวุตุเดปิสงลามิสุยิมเนตเตวามยาวเดสิพิเดโลจินารียานิเมสุยิเนตเตวามยาวเดปอพิจินารีพิเนเมสิตังจัสยารีตุยจงนิเมสุยิงวันตาอายะจินันนิตาเด ก็ถ้าพ่อยินดูแต่พาวะไปบ่เนตเสียเนจอยเนตเด็ดวันตาเสียเนจอยวันตายถ้าไม่ดีกามกุมากะดีวันตาจินตะคู่โกดาลีปีดาลาสุรมะหุบุแต่เฟกะจีเย่เลยเวหวันเนจิงโกพิเศษอะไรเวกามกุก็ส่วนใหญ่ต้องการพิจารณาปุสุยาเรงูจุยาเรสุราเลยเว ปัจจุบันเชื่อท่ากามกุญแจไปปัญญาจีนเนี่ยแต่พยายามโน้พยายามต้องตาพยายามเชื่อได้ดีพิเศษวัตถุเดชสงสัยเบียดสีด้วยเมื่อส่วนยิ่งสงสัยเบียดสีเจเนจงเนจิงกามาสิบเอ็ดวันเนปุสุยยาเบียนเนก็ดีรอกามกุมา แต่บทยานักคู่ลงโอ้พอยินดีได้ก็ตีท่าแต่เพื่อก็
วันตาจิงก็พิเศษราชิตลุตะเพกะเลยวันเนจิงก็พิเศษวันตายาดาเลยเบตุจาวเบวันเนยาดาเลยตุจาวเบพิเศษนะพี่เอวันตาเลยพิเศษนะมันพี่เอวันเนยมีอะไรต้องได้ในราดีพิเศษยังวันตาเลยมีอะไรต้องได้ในราดีพิเศษมาเลยวันเนรีเกี่ยววันตาเลยสุดเลยสิ่งกูเลยเปลี่ยนจีไอ้ที่วันตาเลยจีน วันตาเรศุเรศิโกเลเปียนจีอะไรวันตาเรจินเนตเตอาญาเนเรศราดีภาษีเลกุดุลาอากุดุลาลุเปียนจีกามกงเนตเตวันตาเนเรศิติโลบาเซ่ภาษีดองกุดุลาอากุดุลาเกอากุดุเบพิเศษในใจมันพิโลพิเศษสงสงจินเนเนจงเนจิงขจายี วันเนรตกับพิเตปุสุยเดสิมาคำพิเตอะไรภาษาอีเลโลเปียนจีโตตาเซ่ภาษาอีโตกุดุลาอากุดุเกตุจาวเบยาเรเชิงคามาเลเบอากุดุมายาเรเชิงเลอากุดุพิเตเชิงมาเลเบอากุดุเดมาพิเตเชิงมาเลอากุดุ เนาะพี่เด็กเชียงน้องอะไรไปวันตาเดวันตาเดสูบีเมลูพี่ลาเดตบอดยามมันจะมีอะไรตัวเองนี่ก็ส่งหลังจีไรพี่ลาบีเอพี่สี่เจ้ไม่เจ้าหน้าก็พี่สี่เจ้เนี่ยเจ้าหน้าเขาจะรู้สิวันตาไหนดีล่ะอะไรวันตาจีนดีทาวระตีดามาละขณะเวชีมาขณะเวชีมาเราจะเชิญเจ้ารู้สิวันเนจี ปุ้ยเจนตอกาพี่เจนเลยมาเจ้าว่าเอาละเจ้าว่ามาเบปียาดอซายดีตอกอปียาดอซายดีเบียมปียาดอไว้บ้ามูดาตานาทีตอกอกูดอเบียมปียาดอชิคเก้นเนตเตพอยาพี่สีวุฒุสุสุดอจ้าตอกอสุยิงตอกาดีซายดี พี่บอกอยู่ลายชิคกี้พายเนี่ยเดี๋ยวเสียแม่โมเสียเต็มชีเต็มเมดูจ้าปะพี่ลาดงสโลชีตัวก็พี่เด็กพี่อาดอซายดีตัวก็พี่อาดอซายดีเบียงชิคกี้เนี่ยเดี๋ยวพายดีก็เบกูกูพี่ยันดีพี่สิเร่เด็กพี่อาดอซายดีเบียงพี่ยันอันเดรดีกูพี่สิราเลเบ กามกงตัวกับพิสิราเลกามกงปียะอันเดรพิสิราเลกามกงสิสิยะกุสิยะพิสิราเลกามกงเนี่ยปียะดอกวิบะมูดัตตานาทีตัวก็กุดอเบียมปียะดอกชิคเห็นเนตเตชิมะวิบะมูดัตตากินลดอบกุอัตตัวก็สุยิงตัวกัดีนาทีมชิบาบี เบญญ์เบโดกาดีกุโดอธิเบมาชีนัยบาอันนีนาทีเซนเซเอกามชิโยมันละบาเบอีอะไรเช็คเห็นเนตเตตัวตาเต็มเด็กกามะตนาเป็นอะไรลูกศิษย์เนตโตกาเลเกเมเบโดกาเลเกเมกามะกุเนโกเนตเตถาดีไปโนกามะ ตนาลุมาทาบ่ปัตนาเลยเอลูจินีราเลเบกามาตนาเมียนูนิตนีราเลด้วยตาตองนานีราเลที่กามาตนาดีกามกุนีบ่มาพิชิตเสวยลานิตาชิตเมย์บ่แต่ชิยาจามัยมาตาดมีมีบ่ชิดูคินดูยินดูบ่เชนยินด้วยตาเนตนีราเลเบกามา ดานาตัวเองเป็นกตบอจีได้เลยสิกามาดานาดีเลยเวโลบะเวกามาดานาดีบาวยิ่งขันเอาแกไอ้โลบะสิเนี่ยปูเป็นจังจามูดีสุยิงตอกับพิยามูดีสิสิยังกุสิยังพิยามูดีเกี่ยมมาละมาเกี่ยมบูปูนาจีเลยสิบเอ็ดมันเนี่ยตอกับพิยามันเนี่ย ที่กามกงอายุเนโกโลลาดาวนาเนเรตุดีโลจิเอนดาวนาเนราดีโกยามเอสุเย
wanda aya pibale me. Ari nete memore pisi wodu asuzu. Songshion pisi re jengama wane puswe jen pibale me. Pane peya uma biro soloji. Mia mane tamelo vere. Pane dure. ကဲ့သမိုင်းလေးတကောင်တော်တယ်မှာလွတ်လွတ်လပ်လပ်ပေါ့ခုံပေါက်ပြေးလွားနေနောက်သူစကြမြခင်တွေတွေ့တဲ့အခါစားစရာတွေတွေ့တဲ့အခါမှာဝန်သာအာရနဲ့အပြေးလွှားဝင်လာတယ်ဟာဒီမှာငါတော့စားစရာတွေရပြီဆိုပြီးတော့ကျင်းနဲ့နှစ်သက်နေတဲ့အချိန်မဟုတ်ဆိုးကလေးနဲ့မြားနဲ့ပြည့်မယ်ပေါ့လေးနဲ့မြားနဲ့ပြည့်လိုက်လို့မြားမှန်သွားတဲ့သမိုင်းဒီ ခုနတော့ငါပျော်ရွှင်ခြင်းတွေတို့မှရှိသေးလားရှိပါဗျာမရှိတော့ဘူးတော့မြတ်မှန်သွားပြီဆိုလို့ရှိရင်တန်ရာအနာတရားဖြစ်မဲ့တေလူနိဗ္ဗာန်ဝေဒနာခံရမယ်အဲ့ဒီအခါမှာပူဆွေးသောကရောက်ရသလိုပဲပူပင်ကြောင်းကြနေရသလိုပဲတဲ့ကြီးစွာသောဒုက္ခဆင်းရဲခြင်းတွေရရှိသလိုပါပဲတဲ့ဘာလို့မြတ်မှန်ခံရတယ်မြတ်ပြစ်ခံရလဲ သူနေရာနဲ့သူတော်တယ်မှာသူနေလို့ရှိရင်ဖြစ်ချင်မှဖြစ်မယ်ပေါ့ကဲလူတွေစိတ်ထားတဲ့စဘာကင်းတို့စိတ်ခင်းတို့ဝင်လာပြီးတော့စားတဲ့ခါကြတော့မခံရဘူးလားခံရပါဘူးကဲလာတော့ငါပါစိတ်တော့လောဘစိတ်အခုမြန်မှန်သွားတဲ့အချိန်ထိကြိုက်တန်ရာရတဲ့အချိန်ကြတော့မခံကြီးမခံသာဝေဒနာပြင်းစွာခံရတဲ့အချိန်ကြတော့ဘာဖြစ်တော့ဒေါသစိတ်ကုသိုလ်လားအကုသိုလ်လား ไอ้สอดอกดีเลกวินကိုအာကျိုးမှန်တက်နဲ့စိုက်ပြူးနေတဲ့အချိန်တော့ဒီတွေကဘယ်လောက်ထွက်လာလိမ့်မယ်ဘာတွေထွက်လာလိမ့်မယ်ရလာရင်ဘာလုပ်မယ်ဘာလုပ်မယ်ဆိုတဲ့အချိန်တော့ကဘုန်းကြီးတို့ဗာစိတ်နဲ့နေတာလေကပစ္စည်းဆုံးရှုံးသွားတဲ့အချိန်ကကြတော့ဗာစိတ်နဲ့နေရလောဘစိတ်ဒေါသစိတ်ဆိုတဲ့အကုသိုလ်တွေကိုဖြစ်စေတာတဲ့ဒီအကုသိုလ်တွေကိုဖန်တီးပေးနေတာဒီ ကာမဂုဏ်။တော့အကုသိုလ်တွေကိလေသာတွေကိုဖန်တီးပေးနေတာဘယ်သူတို့ပုံနာကြီးတဲ့။မွေရဲ့ဥကောင်းကိုခြေထောက်နဲ့မနှင်းမိအောင်လို့ရှောင်ကျင်တတိထားသွားရသလိုပါပဲ။ဘုန်းကြီးတို့လမ်းတွေပါတွေသွားတဲ့အခါတောတွေပါတွေသွားတဲ့အခါပေါ့။ယခင်တွေပါတွေလျှောက်တဲ့အခါမှာမွေတွေပါတွေပေါ့အစိတ်ရှိတဲ့တတ္တဝါတွေမနှင်းမိအောင်ဘယ်လိုသွားတော့ တတိထားသွားရတတိပထားပဲနဲ့သွားလို့မတော်တဆတက်နင်းမိဒီဝေကိုကာယင်မွေစိတ်တက်မယ်เนาะယောဂဝေဒနာပြင်းပြစွာခံရမယ်အသက်ရှုံးရမယ်ဆိုတဲ့အခါကျတော့ဘယ်လိုသွားတော့တတိထားပြီးတော့သွားတယ်ဘုံနာကြီးမွေရဲ့ဥကောင်းကိုမနှင်းမိအောင်ရှောင်ကျင်တကယ်တော့ နေသမမောဘုရားအာယုန်တို့ကိုရှောင်ကျင်တော်သူသည်နော်နေသက်ဘုရားအာယုန်တို့ကိုရှောင်ကျင်နေတဲ့သူသည်တဲ့တက်မဲ့ဖွဲ့ကောင်းနေတဲ့ဒီကာမဂုဏ်တွေပေါ်မှာတွေ့တာတက်တဲ့တဏှာကိုတတိနဲ့ရှောင်ကျင်နေရမယ်ခုနကမွေစိတ်မတက်အောင်မွေပေါက်မခံရအောင်မွေဥကောင်းမနှင်းမိအောင်တတိ ထားရတယ်ဟုတ်ပြီလားမွေပေါက်ခံရတယ်မွေကြိုက်ခံရတယ်ဆိုတာဘုန်းကြီးတို့သူကကိုယ်လာကြိုက်တာမဟုတ်ဘူးဟုတ်ပြီလားမွေကအလိုလိုနေနေကိုရှိတဲ့စီလာပြီးတော့ကိုယ်ကြိုက်တာမဟုတ်ဘူးကိုကသူ့ကိုတိုင်မိခိုင်မိထိမိနင်းမိလို့သာသူကပေါက်တာဒါလို့မဟုတ်လားကိုကသူ့သွားမထီလို့ရှိရင်သူကကိုယ်ဘာလုပ်သေးဘာမှမလုပ်ဘူး သူမထီအောင်ရှောင်နိုင်လို့ရှိရင်မွေကြိုက်မခံရဘူးပေါ့တဘောကဘုံနာကြီးမွေရဲ့ဥကောင်းကိုမနှင်းမိအောင်တတိနဲ့ရှောင်ကျင်သလိုပါပဲဒီကာမဂုဏ်တွေပေါ်မှာလည်းပဲတဏှာစိတ်မဖြစ်အောင်တတိထားကရှောင်ကျင်ရမယ်ကာမဂုဏ်တွေသူဟာသူရှိနေတယ်နှစ်သက်ဖွယ်ရပစ္စည်းတွေရှိတယ် ဒါမှမဟုတ်နှစ်သက်ဖွယ်ရပစ္စည်းတွေသူဟာသူနေတာဆက်ရောင်းထုတ်လိုက်တဲ့ပစ္စည်းလူသုံးပစ္စည်းအိမ်သုံးပစ္စည်းပေါ့လူကျင်စရာကောင်းတဲ့ပစ္စည်းတွေဘုန်းကြီးတို့နိုင်ငံအနှံ့ကနေကမ္ဘာအနှံ့ကနေပြီးတော့ထုတ်လုပ်လိုက်တဲ့ပစ္စည်းပေါင်းစုံပစ္စည်းမျိုးစုံ
ไม่ใช่อยู่ล่ะก็พิสิทธิ์เนี่ยตัวตัวนี้ล่ะกูตั้งนับเชื่อป่ะตั้งนับเชื่อป่ะลูกสวยสาวนี่ล่ะเฮ้ยล่ะตัวตัวนี้ล่ะเนาะก็ตัวตัวนี้ล่ะกูกลัวป่ะลูกตู้พ่อมาตัวพี่ดอกเต็มเมตัวจ้าจีนสุดเลยตั้งนับเชื่อโลดากูมาสิ่งเดียวกันยาวท่ากูรู้จริงโลกูดูข้ายาวท่าบ่ พี่สิ่งที่เป็นไม่รู้ไม่รู้จริงบุตรด้วยเนี่ยเนี่ยเป็นไม่รู้ไม่รู้จริงบุตรสุดโลจีที่พี่สิ่งวัตถุกามาสุขะพอยนอบริตาโกตุขะปีโลยาละแกตัวตุขะปีดาละโกตุขะกุชาละโอ้คนอ่ะพยายามปีเดอุมาพยัญชีมวยอู้ก็มันนิมิอ๋อเชียงตุลเวเดมวยอู้ก็ลากัยดาละกวนตอนนี้ลูกกัยดา ก็ตอนนี้เราบอกกูมันนี่ตัวพะโล้มาไอ้พี่สิโอซารีเลยดีใจไหมกูชาร์ฟวยนะเด็กพี่สิโอซารีกูมันชีเดบ่อาดีพี่สิดีโอซารีมาเต็มไม่บูมาตัวดาบูอาต้องพิบูเบลูอาเดชิงหามาต้องบูเบสโลชีกูมาตั้งนับเสียดีละไม่ใช่บูไอ้ตัวดูสีเรามาชีเนี่ยกูได้เดี๋ยวมาชีเนี่ยกูตัวมาจีบูเนาะ มันมีมุมมาด้วยผู้สูงในแบบอะไรที่สิวัตถุเด็กก็โลจินเนสัยแต่ไม่ได้สิพี่เดียละตัวกูชี้เนี่ยว่าลาลาลากวาดว่าละกวาดชาเนี่ยนะเนาะแต่ก็สโลชี่อะไรก็มาโกนี่ก็ประตูว่าชาละภาษาเนี่ยชาลาเลยลูกจีแต่หน้าเสียเด็กโลจินเนสัยแต่จะเอาไปยังชี้ก็เราไม่จีก็โลจินแต่ไม่ได้แต่หน้า ดีตนาโกตดีชีชีเนจอลวานนายาเมตนาโกตดีท่าจอลวานนายาเมปาวตรีท่าเก็บพี่เอาตรีท่ามาละมาพี่เอาตรีท่าเต็มไม่เอาเนียมาละมาเต็มไม่เอาเนียมาเต็มไม่เอาเนียมาคุติยาจีเนติยาจีเนสุราเลดีตบวบเอ โอ้ยนกตานามาดีตนาลบารีพิมลาเอาดอดารีพิมลาเอาตรีทาบีรอชิมมาบีรอเปนในไรทามาเปรู้ชีมลาเอาละลามาตรีมาทายลานีมาเวเวนีมาเวโอ้ยยังไงเวทว่าจะไหนทวายตุตบวตุสิจัยตุบยูไรกูข้ามาเวโลจินไอเชนงะดูขัดดมยูโลจินไอดูข้าบ่ แกยาลาบีเลยข้าจะรอเลยยาลาเลยดูข้าเช่นเดียร์เลยดูข้าไม่ใช่หรอกแกไปเจอมาดูข้าหลอกมันลบุตนาพี่ตนาเนี่ยเสสะตมยาตนาเนี่ยปัตตมยาดีดูข้าเสียกูดาพิเศษเลยหลอกย้อนเจเนตบวบก็ถ้าพยายามดีเลตมาอีเนี่ยอุบมาบีละเลตมาอีเอาลบุตโลเปพอยโนดูไหนดูไหนกันเลยเว สัญญาสัญญาเราเดี๋ยวมันเล่าเอาละแกโกโลนี่เดี๋ยวเราเดี๋ยวเลยเว้ยพี่จีบอกลูจินโลเราด่าละมันลูจินโลเราด่าลูจินโลเราเดี๋ยวเราจะมาลูยาลาด่าเลยชิดโลมายาด่าเลยชิดหาเว้ยยาลาเลยเชิงขามาเลยเว้ยป้าป้าลาโรยาจีเนตุเสียดูข้ามาเปล่าละก็มายาเลยเชิงข้าจะรอเลยเว้ยมายาโลมาพี่โลสูบีรอ สิ่งเดียวข้ามาลาอุล่ะยาดอดดมิวมายาดอดดมิวมิวผมบ่งในเสตตาดาดีกามะกงเนี่ยดีกามะกงเนี่ยก็ตัดดีท่ากันช่างจริงยามเมื่อวูกังก็มันไม่เอาช่างจริงตลอดไปกามะวุดูสุดสุดเดียบมาเลยตั้งนานแต่ไม่หมดไม่ใช่เอาตัดดีท่ากันจอดล้านนัยยามเมื่อปูนาจีเนี่ย ตรีท่าบ้าปาท่ามาแกตรีท่าลูกศิษย์อ๋อท่าเจ้าท่าพี่เด็ดลูกเจ้าท่าพี่ตาเวลุตีตัวดีเลยเนาะแกพี่สีมันนั่นเนี่ยวัตถุมันนั่นเนี่ยอย่างวัตถุแต่สีนั่นแม่มันนั่นเนี่ยดีพี่ลาบีเนี่ยพี่สีเจนสีเดียวเล่นเนี่ยใจเนี่ยพี่เชื่อมาพี่เดลุตรีท่าเรื่องตัวมีเนี่ยเลยแกไปดูมีเนี่ย ตรีท่ามันมีนะกูว่าอีโน่ที่ฮัจจีเนี่ยสุดาดีไอ้ที่ตรีท่านี่ได้พี่บีพี่เด็ดตัวบ่เอาไว้ยี่มันตัวชาลีเซียมลูกพี่เชื่อพี่เชื่อตัวบ่ที่อันดีแต่แกนั่นจีเนี่ยคนเนี่ยอันนี้โซมา
si de khana re ma go ma si u la ka khana re ma ji nei de yau tiya ri ga le be phit la pi yin pyet twa da be ka phit au pyet au ko lou wa da la tu tbo dai tu phit da ka ko phit si jin da le be phit chin ma phit phit la de kha si de lo ma phit da le si ma ko wa pyet si jin ne bo pyet si jin nai le be pyet chin ma Pia me pia tuada le si nyi si me soro ku tobo ne pia tara tu tobo tain pia tara e tu tobo tain pia tara ba lo po ino na le tobo pao pu no ta ye ji zo me tu tobo ne tu pia ne ra tu tobo tu sao ne ra kua ba ma na wen che le lo me ya bu pia si jin lo me ya bu pia si jin lo le me ya bu ကိုကကြိုးစားနေတယ်ဖြစ်အောင်နဲ့လုပ်နေတာပဲကြိုးစားနေတာပဲကိုဖြစ်ချင်တာတွေဖြစ်အောင်လို့တမန်တကာအထောက်တုံးလာပြုတယ်အဲ့ဒီဖြစ်အောင်လုပ်ရတဲ့အချိန်ခါမှာလေဆင်းရဲခြင်းတွေရှိတယ်ဖြစ်မလာတဲ့အချိန်ခါမှာလေပဲဆင်းရဲဒုက္ခနဲ့တွေ့ကြုံနေပေါ့ခုပုံသားကြီးကြုံနေပြီပေါ့ဟုတ်လို့ဟုတ်လို့ဖြစ်လို့ဖြစ်လို့နဲ့လာပေါင်းများစွာနောက်စိုက်လာလိုက်တာပြုလာလိုက်တာမျိုးစေ့ကနေအပင်လေး
ไอ้เนี่ยทุกข์เนี่ยนี่เดดูว่านี่ชีวิตเนี่ยเลดอเดซินไปแล้วนี่ปูไม่ชอบโมยไม่ชอบเป็นไปบ้างมั้ยไม่รู้เอาล่ะแกโลกันยินนี่เหมี่ยวนั่นทาไปไม่รู้ตะเกจู้เนี่ยยะลายะไม่ฉิงกาจ่อปาเจตัวรอเป็ดซีทัวตะมะหุ้ชินตะขณะจินตะญะเรเนี่ยอกုံเป็ดกုံไอ้เยจีบีเยเหมี่ยวบีบ่สบายเกเนี่ยพ่อนี่โตตุ้ยอะสบายดิ ชวยหยองล้วนไปแล้วเยเตยะไม่เฉยมาอคาแม่โมยัวฉะไล่แต่คาดิสบายดิบาผิดกุญีสูกุญเนี่ยเป็ดซี้กุญเนี่ยกวยเนี่ยมานี่กำมังกันเสร็จตินล้ำมายีบ่มานอตลั้นเนี่ยดาหลี่เนี่ยดาตี้เนี่ยดาดิเมียะเป็ดซี้ดาเว้ตะแวยะบ่ดาวมาไม่รวยเนาะแกดาตองตันยงโมยีที่ยงนี่บ่ ဒါထက်မကမိုးရရများပြီးတော့ဒီလေကွင်းကြီးတစ်ခုလုံးမြုပ်လောက်အောင်ဖြစ်ပြီဆိုတဲ့အခါမှာပါရအောင်မလဲဘာမှကိုမရနိုင်တော့ကဲသူ့လောက်အားတွေလဲဆုံးရှုံးပြီးအရင်နေ့တွေလဲဆုံးရှုံးပြီးပေါ့စိတ်ဆင်းရဲခြင်းကိုဆင်းရဲခြင်းသူသူကိုကိုဖြစ်မှာပဲအဲ့လိုဖြစ်လာတဲ့အချိန်ခါမှာအကောင်းဆုံးခံနိုင်ရည်ရှိဖို့ကဘာရှိဖို့မြတ်စွာဘုရားသင်ပေးတော့တတိရှိရမယ်ဘာရှိရမှာ ပျက်စီးခြင်းနဲ့ကြုံတဲ့အခါမှာသတိရှိသူနဲ့သတိမရှိသူတွေ့ရလားသတိရှိသူကပြတ်တတ်တဲ့သဘောပါလားလို့သတိထားတဲ့အတွက်ကြောင့်တက်တာတယ်မပြတ်တတ်တဲ့သဘောပဲလို့နားလေထားတဲ့အတွက်ကြောင့်မလို့ခံနိုင်တယ်အဲ့ဒီသဘောတရားကိုမိနေတဲ့ပုဂ္ဂိုလ်ကဘာလို့ပြတ်ရတာလဲငါကန်ဆိုးလိုက်တာငါတော့ဒုက္ခရောက်ပါပြီငါတော့ဘဝပြတ်ပါပြီဆိုတဲ့အခါကျတော့ သတိမထားနိုင်တဲ့အချိန်ခါမှာသူ့မှာပုံမှုပြီးတော့ကိုစိတ်ဆင်းရဲခြင်းတော့ကမဖြစ်ရဘူးလားဖြစ်ပါပါဘုရားဘုံနာကြီးတဲ့သင်္သေးချာစဉ်းစားကြည့်လိုက်ပါလေယာရွှေငွေကျွေးနာကြည့်ကြုံမိမယောက်ျားအဆရှိတဲ့ကာမဂုဏ်အမျိုးမျိုးတို့ကိုတက်မဲ့ဆွဲလန်းနေတဲ့သူကိုဆွဲလန်းစရာစိတ်ရွှေငွေယတနာတွေကလည်းဆွဲလန်းစရာပေါ့အိုးအိမ်တိုက်တာတွေဆွဲလန်းစရာတွေ ကျွဲရင်နွားတွေကြည်ကြုံနေချစ်ခင်နှစ်သက်ရတဲ့သူတွေဒါတွေကပါလေတော့ဆွဲလန်းစရာတက်ရှိတက်မဲ့တွေပုံနာကြီးတဲ့ဆွဲလန်းစရာတက်ရှိတက်မဲ့ကာမဂုဏ်မျိုးမျိုးကိုတွမ်းမဲ့ဆွဲလန်းနေတဲ့သူကိုအာနေသောကိလေသာကတောင်မှလွှမ်းမိုးနှိပ်စက်နိုင်ပါတယ်တက်မဲ့ဆွဲလန်းနေတဲ့သူကိုကိလေသာက နှိပ်စက်နိုင်တယ်တဲ့အာနေတဲ့ကိလေသာကတော့မှနှိပ်စက်နိုင်ပါတယ်ဆိုတော့ဘုန်းကြီးတို့နည်းနည်းလေးကတော့မှမခံနိုင်ဘူးပေါ့ကိလေသာရှိရင်နည်းနည်းရှိလဲပဲနည်းနည်းခံရမှာပဲများများရှိရင်များများခံရမှာပဲဟုတ်ပြီလားဆွဲလန်းမှုများတဲ့ပုဂ္ဂိုလ်ပူလောင်မှုပုံမများဘူးလားကဲတက်မဲ့မှုများတဲ့ပုဂ္ဂိုလ်တက်မဲ့မှုများရင်များသလား ဒုက္ခမရဘူးလားအဲလောကမှာဒုက္ခဖြစ်နေကြတာရှိတယ်စိဝါပြတ်တယ်ပေါ့စိဝါပြတ်တဲ့သူနှစ်ယောက်ကဲဒီစိဝါဥစ္စာပေါ်မှာတက်မဲ့မှုများတဲ့သူကပို့ပြီးတော့ခံရတယ်
แกก็มีตาสุรีบ่ช่วยมีตาเย็นนี่เด็กวัยเชิงวัยกวยจะได้ขามาจีดีที่มีตาสุรีอะไรเนาะตัวนี้ได้ตัวชิ้นยังไม่ไอ้ตัวไอ้นั่นที่ยาวๆบ่ตีส่งกวยลงน้าได้เชิงขามาไอ้ตัวไอ้นั่นจีนตัวเป็นตัวเล็กเลยขันสายยาละจีเตยอันเนี้ยมากว่าอู่ละฮะแต่ช่วงอันเด็กเขาได้รู้เลยวิโรพี่มันเส้นแนวพี่แต่ช่วงอ่ะ เมียยิ่งใจยงตรงใจยงวันนี้ยงเราไปพิจิตรพักว่าตัวเราสโลชีเต็มมือสวยแล้วมือบ่มามุดีตัวละเก็บยามยาชิดเอ็บโกมยามยาดูใครยอมมาเนเน่เวชินเนเน่ตัดตามาเวมยามยาสวยแล้วเนี่ยดูมยามยาเสียมาเวเนเน่เวสวยแล้วยังเนเน่เวเสียรับบ่อันที่เนเน่อะไรมาว่าตัวเลยพับบ่มุดีตัวเราคิดเลยนะ อันนี้อเมียบ่มามุดีเร่โลมาถ้าบ่เป็นบ่มามุดีโลดูข้าปูยาวเดือดดูข้าบ้าเจ้าโลกิเลสตาเนโลลามียาโลละจงนั่งจงเนี่ยดูข้าเดตตาเรศเรดูข้ากิเลสตาเนโลลามียาโลละเอ้ยไอ้เราเดตตาจีนพ่อยโนพันชัวมากิเลสตาชัวมา ปุณณจิตเมื่อส่วนนี้ได้ดูก็อันนี้ดอกกิเลสตากระทำความมุ่งในเส้นนั้นเองอันนี้ลงในเส้นเชิงยาวเด็ดเสียนดูข้าดูดีเส้นได้ใจไหลเนรเกิเลสันในเส้นขันยาบีส่วนเย่ปัลลาบีเลเสียนเย่ดูข้ายาวลาบีเสียนเย่ดูข้ามาดามยาดีกิเลสตากันนี้มีเพียงขันลาดาจังขันลาดา เนาะกิเลสตาเจ้าเป้ดูข้าเรียกเนจาระดูข้าเรียพิเนจาระนอกจากเลือดเดียกันโอพยัญชนะไปเลยดูข้าพิชิตเจ้าดีไปเลยกิเลสตาประตูเจ้าดูข้าพิเกิดคนนั้นก็ดีเลยกว่าจีบีตัวเรียเลยเรียกองเลยสมารีมีองเลยจงเลยพามาไม่ยาบู ถ้ามีเนี่ยดูพ่อหนูไปได้ยังตู้เนี่ยมาใส่เนี่ยดูกะหาพี่สีตัวเดียวใส่มาเข้าบูสบิดาถ้าเราไปขยามาบ่ตายกันเชียงะแต่ถ้ามากะมาขยาอุล่ะมาใส่เนี่ยดูกะมาเต็มแม่มาตัวใดเนี่ยดูมากิเลสตาบาปเจ้าเนี่ยเลยบ่แค่กิเลสตาพี่เชียงมาพี่มาบ่ที่พี่สิ่งสักคนเนี่ยมาใส่เลยลูกนั่งลงตัวไหนเนี่ยดูดูขยาดีล่ะ มาใส่หมูสุดเลยดูดูข้าไม่ยาวบูไปดูดูข้ายาวดูใส่เนี่ยดูดูข้ายาวดีมาไปเนี่ยดูมาดูข้ามาพิบูไปเนี่ยดูอ่ะดูข้าพิเศษในลาบีน้องสุดที่ฮารีดีกูอ่ะเว็บไปเอาใส่เอาโลโก้ลงลาบิวชาพุยนาราสุดอ่ะดีดูข้าดีดีตุ้มยาสียาวมาละกูสียาวมาเกกูสียาวละเรศุดาดีพิสียาวยาวดานะกิเลสตาเจ้ายาวดา เนาะกิเลสตาเจ้ายาวดากิเลสตาเกินในเรื่องตัวใจจ้ารอที่พิสิทธิ์อุตส่าห์บอกมาด้วยตาเต็มหูสิได้ละแต่ตัวตัวใจไม่พิจิตรเพี้ยมาเวพิจิตรเพี้ยมาเวโลดาอดีตเล่นนั่งลงตัวในลูกเชี่ยพอยโนดูข้าเกี่ยมไม่พออุปมาเนี่ยพี่ว่าไม่ส่วนเนี่ย เลี้ยงเวก็ยิ่งเว้นตัวบาเวก็เนี่ยเลี้ยงก็เส้นแบบนี้ยิ่งเว้นในตัวบาเวลีเดซิมพอยโนต์ป้องในบีก็ในบีสโลชีลีเดอุบาเวลาไอ้ตัวเวคนนั้นก็กิเลสนั้นชี้ในเด็ดตัวก็ดูข้าดิเส้นเดซายไล่ลามาเวเด็ดเข้าไปละ ดูข้าเรียนไล่ลาเรดูข้าเรียนยาวลาเรศราดีประตูเจ้าไอ้ดอกกิเลสตาดีคนนั้นก็สีกุ้ยเอาเป้าลูกไปบ่ที่เลี้ยงกาวในลูกเชี่ยยี่เวนัยนะไอ้เลี้ยงเป้ากุ้ยตัวอ่อนลูกประตูว่าคุ้ยไรท่ากิเลสตาเอาเป้าดีกันในเวลาจีรีเวลาไม่บ่สีเป้ากันในเวลากิเลสตาจีรีเวลาไม่บ่ดีตัวบ่เนาะ แต่พออินทร์ไปได้ดีขนาดกูยิ่งกูเลี้ยงดีเส้นเลยตาท่าจีก็ขนาดเลี้ยงลูกตาอายุมจุจิไรกิเลสตาเว้นเสียเป้าดีไม่ใช่หรอกแต่ที่เป้าดีกูลง
ยีวันสิยาลียีเบที่เบาดีกูไปท่าสู้ท่ากักเวท่าไหนลูกศิษย์เวไหนได้ล่ะกูเดียจีนในเรื่องสระบาลูนี่ได้รู้อินทรีไปสู้นี่ได้อินทรีชาวบ้านดักชาวบ้านกูลงอังทิ้งได้ไม่รู้กิเลสอะไรยีได้มาเวไหนเอาบาลูท่ารู้ไปท่าไหนเนี่ยเชิงข้าสู้ท่าไหนเนี่ยเชิงข้ามาเสียดูข้ามาเกี่ยวละ แกมาไปไหนมาสู้ไหนเนี่ยเชิงข้าจะรู้สิเว้ยมาไปเนาะแกลีกเว้ยเด็กกูยีเว้ยนะยีเอพี่กูลูกอพี่ติโนยาละยีกูเลยอพี่ติโนมียาบูลีกูเลยไปตัวอพี่ติโนยาละกูอยากกล่าวลาลูกตอนมาพี่เนี่ยเลี้ยกูจะได้ตัวกูเว้ยมาไปลีกูเอชีบีสู้ลูกสิเอเลยยีอาบาเจมาโรเว้ยมาไปเด็กแล้วจังกิเลสตาชีดูดีสิเอ็ดดูข้าปิ้งปิ้งจ้าข้าอยากไปเลยไหม ดูข้าลุชิ่งยี่กิเลสตาโกเป็นไงอ๋อจูดาบะดูข้าลุชิ่งบาเปียแกกรรมกุลีดีบีซีเดียวโลภอินโดยูวูทูบีซีเดียวก็อภิเตนโลยามละแกตัวเจ้าดูข้ายาวดาลากุกิเลสตาเจ้าแกกิเลสตาเลเวโพอินโดบริตาเยกุพ่วยเปียมาเวนัยนากุพ่วยมาเปียเวนโลยาละ ลงนี่เด็ดสิป้าไม่ใช่เด็ดสิยี่เว้นอะไรล่ะไอ้ดอกเบี้ยพ่อมาหมดดีแล้วสิลงนะมาลงนะก็อธิกาเบ้กูเบิกก็ลงนะมาลงนะดีหมดดีเลยเนาะกูกินได้เนี่ยเอาจริงในเนี่ยกินได้กูไม่ใช่เอาในในในโซลูชันกินได้เว้ยมั้งล่ะกินได้มาเว้ยเลยไปดูข้าสิ่งเหล่ามั้งล่ะมาลาบูเด็ด บางนาจีตาเจ้าเชียงตาโกอโลชีเดดูดีอเมียดันตรีท่ากับกิเลสตาโกเสียงเจียเมกามะกงโลโกเสียงเจียนายะเมตรีท่าบิดอกกามะกงเนโกเสียงไล่บาตรีท่าบิดอกบาเสียงเมแกมาเสียงนายดีกามะกงเนโกกิเลสตาด้วยเลยเมกิเลสตาเนี่ยบาเสียมาด้วยมา กิเลสตาก็ตัวมาเป็นเนตเตอร์เวมิโยงกามกุณีก็กิเลสตาเนตัวตามีเอ็มโลภะเนสเวลามีเดชิงกามาเลสิ่งเดียวขับเชื่อมาเป็นเปียสิ่งสงสงยินเนตัวจงโลดอดาพิเดชิงกามาเลสิ่งเดียวขับเชื่อมาเป็นโลภะพิเลสิ่งเดียวดอดาพิเลสิ่งเดียวโลภะดีเลกิเลสตาดอดากาเล กิเลสตาสุดาที่โยกุทุปิสีได้สิได้ไหมมิโยงกามกุณโอบามาตรีท่ากาสังจียาอิกามกุณีกันนี่ลมยาวยาลมยาวเจียงโกจินเจียปวามยาอัตุยาเมกามกุณีกูเปโซมิโรตันตระกัลลุจยังตียาดีกูเจียเมเดนาสงพอยโนทุกขสิเยเนจิเยกามกุณีเลขันติงไปทายามาละ เปโซยามาเปโซยามาเป็นอะไรมาเจ้ามาชันนามีส่วนไหนชันนามาเป็นไม่เป็นไหนมือมาส่วนไหนมือสโลชีชันนามาละเสียมาไอ้พี่อันตัวจีตันนี้ตันนี้ก็รู้ชันนี้จ้าละชันนี้จ้าละเด็กเกลียจีเด็กเกลูจีน่ากะชันนาลูจีน่าละเสียลูจีน่าไอ้ชันนามาละชันนามาละลูกชันนาโนชันนาโนเนี่ยชันนี้ได้ดีนั่งส่งพี่อันจีดอกที่อาตมาเนี่ยเสียงจีได้ข้าจ้าละเสีย เราส่งเปลี่ยนจีดอกที่อาตมาเนี่ยเสียงจีได้ข้าจ้าละเสียงจ้าหนี้พี่นี่เลยชันนาเจ้าหนี้ละเสียงเจ้าหนี้แกกรรมกงนี้ที่ชันนาบุละเสียงบุละแกชาลีลีน้อตุกขะมียาลีลีชาลีลีตุกขะมียาลีลีเว่แต่เจ้ามีสัพยังอ่ะปุณณจีเลยพี่นายโนเสียงที่กรรมกงนี้ก็ได้เปโซนไล่บ้า กามกุณีก็เป็นสมบัติตันตระลังจังกันนี่ลมยาวองคุอาเมผ่านตัวเลสโรเดลีเดยาวนี่เดจีริโกตันทุบิโรกุโลยาโกยาวตัวเดลูบาเบก็ลีกเวนี่เดจิงกามาลีกเวเดโกปาเวนาก็เวนี่เดยีเดพอยโนบริตาเยดีดันทายลีอะตัวไหนมาละมิวตัวมา ไอ้ดอกลีบอกกูอเมียนโซไปโซบิดอกลีเดยาวนี่เดจีริโกบาลูบิยาม
katobiyama no dire wene de yire son tobiyame pe tobiyame bona ji di dai ma be kamagong do go pe so nai ya me kamagong ni ba lou nai ya ke api ma pe nai di na ma khana pe nai ye khana ma chan da au la khana so nai ye khana ma chan da au la တလူပဲပေါ့တဖြည်းဖြည်းတစားတစားနဲ့ဘုန်းကြီးတို့ကြိုးစားရမှာပဲတစားတစားစွန့်ဝတ်မှလည်းဘဝနောင်နောင်စက်တိုင်းကောင်းဤတစားတစားနဲ့မလုပ်နိုင်ရစွန့်နိုင်ရအခုစွန့်လာခဲ့ပြီး၅ရက်ပေါ့၆ရက်ပေါ့တလ၂လပေါ့စသည်ဖြင့်စွန့်နိုင်တဲ့အချိန်ကိုယ်နဲ့မဆိုင်ဘူးလို့နေလိုက်တဲ့အချိန်ခါနေနိုင်တဲ့အချိန်ခါမှာချမ်းသာတယ်ကဲကိုယ်နဲ့ဆိုင်တယ်ငါဟာငါဥစ္စာငါပစ္စည်းလို့ ทีมีနေတဲ့အချိန်ယူဆနေတဲ့အချိန်ဆွဲလန်းနေတဲ့အချိန်တော့ကသူ့ကြောင့်ဖြစ်လာတဲ့ဒုက္ခမှန်သမျှကိုယ်မှမရဘူးလားမရပါဘူးငါနဲ့မဆိုင်တော့ဘူးဆိုတဲ့အခါကျတော့ဘုန်းကြီးတို့ဒုက္ခကိုလာသေးလားလာပါဘူးကဲလေတဲ့ရေဝင်လာတဲ့ဒီရေတွေဒီတိုင်းထားရင်တဖြည်းဖြည်းနဲ့လေဘောက်ကနေရေများလာရင်နောက်ဆုံးဘာဖြစ်သွားမှာတော့လေမြုပ်ဖို့ပဲရှိတယ်ရောက်နေတဲ့ရေတွေကိုခတ်ထုတ်ပယ်ဆွန့်
ตะกาชอบเอาลูกเยอะเลยสี่เป้าเนี่ยชาวเนี่ยไม่ใช่หรอที่ได้ท่ามาละไปสวมบ้านเนี่ยไปสวมมาตรงตัดดีเนี่ยไปยามาบ้านเนี่ยไปยามเมื่อสี่นะนะเขาเลียโกเซปนัมโย เมื่อสิเนี่ยมีเนี่ยจริงกามาเลยตรีท่าก็กิริยาโมยเอาไปสู่ตาสีนัยอเมมีสิ่งอะไรมีอะไรได้จริงกามาเลยเว้มีอะไรได้ก็นิดแต่ตบจ้าเย็นรบ้าเล่าละฮัลโหลจริงโลโลจริงโลสบิดาชาเมย์ป๋อยาเมย์ป๋อยาเปียโนเลยเว้สิ่งเดียวค่ะก็โลจริงโลยาจริงโลสบิดาชาลารีไม่ยาเปียโนเลยสิ่งเดียวค่ะ เข้าไปละไอ้เราเนี่ยจริงค่ะมาลูกจีนมุ่งมาพี่เอาแต่เมื่อเนี่ยแต่มุ่งมาพี่เอาเลยเป็ดตรีท่ากับไปสู้ยามเองจ่าเรื่องจริงค่ะน้ากันเนี่ยตามยุทธวิธีเลยจริงค่ะมาเลยเป็ดตรีท่าไปสู้นายยามเองจ่าเราจ่าเนี่ยมาเป็ดจ่าเรื่องตอนนี้ก็พอยินดูสิทธิ์ทุกนายบุษลุยเบ้านี่เสียมาดูตีเนี่ยเสียบ่ตีตอนนี้ที่ หายุติยาดีไปเก้าเนี่ยมาเก้าใจเดียมาใจบุญเนี่ยแต่เดียมเนี่ยแต่บุษรามาพิเศษไปเนี่ยแต่ดีเลยเนี่ยสิทธิ์เท่าไรไม่ไปสู้ไรไม่สโลชีวันไหนเลยล่ะน้าสมยันจีกิเลสตาก็ตัวเนี่ยตัวอโลโลเวนาละกูเล็กขันโลเวนาก็กูเล็กมาขันตัวเวนโลยาถ้าเวนอกูอัตบอจานี่ตัวลามาเวกูอัตบอมาจ้าบุษโลชีลาดีล่ะ ก็ไอเดียไอเดียลาดลบอไอเชียนเล็กขนาดไอเดียลามาเวแล้วมันขนาดยังลาอมล่ะที่ได้ไม่บอกกิริยาสิ่งที่กูเล็กขนาดยังพี่เนี่ยมาเวกูอันเล็กขนาดมูเนี่ยมาลานี่รอเนี่ยงาวงเว้ยมาพี่รอบุษบิดาตาเลยลุชิ่นลาลุยาล่ะปานเนี่ยตามาล่ะแต่ที่เนี่ยตามยังสีนั่นนักเอาเลียโกเซ่ลีบเอา เช้าเนี่ยก็ไปสู่ไรบ้างลีเรวยเอาเนี่ยเลยยีเรโกเลยเบเปโซคัทโทปยี่ไรบ้างลีเรยาวเนี่ยเลยยีเรบาลูบี้เปโซคัทโทปยี่เมชีเนบีกิเลสตาดีพอยโนนั่นมันเด็กกันตันราดเช้ากับบาลาเรกิเลสตาที่กิเลสตาดีพอวันนี้พอวันนี้มาสีลาจาร์สีลาจาร์กิเลสตาดีตัวบ้าเอาเลยเบ จูซาลาจาร์เร่ตอนนี้ตอนนี้ตัวตัวนาเรียมยามยาลาเรียงเงินร้องอัดตัวที่เด็ดแต่จีลาเด็กขาดจะรอดูจินซี่อารีปูมยามยาวละเงินร้องอัดตัวจาราดีตลอดมยามยาดีอัดแต่จีลาเด็กขาดตัวจาซี่อารีเลยมยามละเนาะชิคกี้พายเนี่ยแต่ซี่อารีเลยมยามยาละตอนนี้จะตอนนี้กูปูปูไปร้องโซลาเร่ดีกิเลต้าโตลาเร่กิเลต้ารีปาลูนัยอ่ะเป้ โซนายะเม่กิเลสตาดีบาลูนายะ
ကာမဂုဏ်တွေကိုလည်းပဲမလုပ်နိုင်ရမယ်ပယ်စွန့်နိုင်ရမယ်ကာမဂုဏ်တွေဘုန်းကြီးတို့နေတိုင်းနေတိုင်းလူကျင်နေရကျင်နေဆိုပြီးတော့ရှားနေတာတွေဒီကိုကောင်းကျိုးပေးမာတွေလာဒုက္ခပေးမာဒုက္ခပေးမာတွေပါလို့တည်တည်ချာချာနားလေတဲ့ပုဂ္ဂိုလ်ဒီလက်မခံတော့ပယ်စွန့်လိုက်ပြီတန်တန်တည်းမြတ်ဖြတ်တယ်ပေါ့နော် တို့ပေါ်မှာတွေ့နေလို့ရှိရင်ကိုဒုက္ခပြီးမှာတွေ့နေလို့တော့မဖြစ်ဘူးရစ်ပတ်နေလို့တော့မဖြစ်ဘူးကန့်ညိနေလို့တော့မဖြစ်ဘူးကန့်ညိနေလို့တော့မဖြစ်ဘူးလို့ပြီးတော့အဲ့ဒီလိုလေးတဲ့ဝင်နေတဲ့ရေတွေကိုလည်းပယ်စွန်မယ်လိုရခရီးရောက်အောင်လည်းပဲထိန်ချောင်းမောင်းနှင်သွားမယ်လိုရရောက်အောင်လည်းလေကြီးပဲ့ကိုင်းပြီးတော့လောကသွားရမယ်ပေါ့ဘုန်းကြီးတို့လိုချင်တဲ့နေရာရောက်ချင်တဲ့နေရာဒီပဲနေ
Bajido. Nevan, Tibekanga, Toka, Kilita, Ye Yene Chama, Chani, Kilita Ye Yenego, Boino, Machatan, Nindevu, Macholan, Nindevu Soloshi, Nevan Yama. Okay, Machatan, Nindere Chenga, Kuli Yava, the Kaponi Soloshi, the Kilita Ye, Kozima, Subio, Bido, Moenaula. Kuli Yu Lebe, Nimio. ဖြည့်စည်းလိုက်ပါတဲ့အဲ့ဒါကိုသတိလေးနဲ့ဆင်ခြင်ကလိုရပန်းတိုင်းရောက်အောင်လည်းပဲကြိုးစားပန်းစားကုခတ်နေရမယ်အဲ့ဒီခါမှာဘုရားဟောပြတဲ့တရားဒေသနာပုံနာကြီးသဘောပေါက်ပြီးတော့နားလေသိမြင်သွားတော့ဇနီးဖြစ်သူနဲ့အတူတရားနာတရားသဘောပေါက်တော့သောတာပန်ဒီဖြစ်သွားကြတယ်တဲ့အရှုံးတွေကနေပြီးတော့အမြတ်မရဘူးလား ကဲပစ္စည်းဥစ္စာတွေဆုံးရှုံးနေဒီဆုံးရှုံးခြင်းနေနဲ့ကျုံနေတဲ့အချိန်ခါမှာတော့မှတတိနဲ့ရှင်းပြီးတော့နှလုံးသွင်းဆင်ခြင်နိုင်ရင်ပါရတော့အမြတ်ရတယ်ဘောဟုတ်ပြီလားဒီပုံနာကြီးတလို့တရားဓမ္မသိမြင်ဖို့အတွက်ကိုဘုရားရှင်ကိုလိုမြတ်ကြီးသည်ခြင်းခြင်းခေါက်ခေါက်ဒုက္ခခံရွယ်ချက်ရှိရှိအသိပဲရှိရှိနဲ့ကြွားရောက်သွားပုံနာကြီးလေသမားကြီးနဲ့ယင်းနှီးအောင် လေခွင်းတဲ့အထိကိုဆင်းသွားပြီးတော့မြတ်စွာဘုရားစီယုံတော့ခေါ်ပြောဆုံးပါတယ်ဘုရားရှင်ကိုရောမြတ်ကြီးရဲ့မေတ္တာတော့ကရုဏာတော်တွေကိုလည်းပဲဖုန်းတော်ပြိတ္တာကြီးခံမှန်းသိရှိပြီးတော့ကြီးညိုနိုင်တယ်ဒီမှာမြတ်စွာဘုရားရှင်ဟောပြတဲ့တရားဒေသနာတရားဓမ္မကျင့်နေကြနေအာထုံနေကာမဂုဏ်တွေရဲ့အပြည့်ကာမဂုဏ်တွေကိုမပယ်နိုင်ရင်ဆင်းရဲဒုက္ခရောက်ပုံပယ်နိုင်မှကောင်းကျိုးချမ်းသာဖြစ်ပု
ตัดดีอเมียนซงก็ปาโลอามาเปโซปิยาเมคัทโธปิยาเมชูเนมันนี่อาทุนี่เดมนั่งลงตัวเองจูซานี่จ้าเลยสนาคิลิตาเยดีคัทโธปิยาเนี่ยรับบ่มาโกนีบุสโลชินเซมิชาดีบุเนาะตัดดีเดียเนี่ยดีเบาดีกูมาเปโซนั่งดีบุส่วนเลเบเซชาโลยาละ เสียชาลุยาละเสียชาลุไม่ยาดีบุลีบากุลีเบตรีเนเบวันนี้ได้กิริตาเยริโกเลอเมียกัดทุกทัพเฮกาเลเบโลยาปันดันยาวเอาจูซาบิโรโลคาปันดันยาวพวกาเลเบโลบุโลดีเรนอที่ได้ยันนิโลยาละยิโมยูเนเลไม่ยาดีบุโลยูเนเลไม่ยาดีบุโลนงชงยูเนบิกินยาโกตียาบอกยาวพวกเด็กกูจูซา โลกขับผู้เล่โลดีเดโลน่าเล่ตัวเบาขาดจริงจังพ่อแม่อาตุนัยมาซีจริงจังพ่อแม่อาตุนัยยาตุพีตุกขะขัดเองชงเงี้ยมันยันในบางโอเลี้ยงทุกเช้ายาวในมาซีลุสุดท้องอัตยานิกงชุกจ้าซูพอเรียบิสยองฮอดูอีดานอบุญญาเมงลำบุญญาบางันตุเลบันตุบะโมดันตุตาดีวะกา น้อมมีเมตตาจีบารมีเย็นจูสันนิโดตรสิงกุโดเชนจันโอโดอีอีดัมปุญญาเมงลำบูดังขอจัดยาดิธนามยาโอวังโกนากรรมมาตาพยังขอจายุยปัญญาจินจังพามันจุโกอัตุยาดิกุโดปุญญาเมงลาดีบริยันติสันลิเอ็งคันติสิงอบยันเชนสุขุทโธปุญญ์ดัมบริญญาอี ปิสยอุปนิทยามียาติพิมุขชายาจังกัมยาเดทาวันนิขอดูสินเสมาตุวิพิปันสีเดรีอิดังปุญญาบากินสัมปุญญาขอจัดยาดิธนามยาโอวาโก
นากามาตาพียงหัวใจอยู่ปัญญาจริงจังพันพันจูโกอัตยาดีกุตุปุญญาเมงลาอิปุบังกาโกเลตัดเดวะกากบามันนิธรรมะวินิยามยาสวาตัดเดวานันนะมันธรรมะรู้ดีตุเลปันตุชวนลันจีเมฆวากวันปงสิเดตเกตุปีนิเวสิมาตรงเนี่ยไอ้ตาอย่างเดียวเราโมจีนุโกปัญญาอยู่ในยาบาสิคงตัดดี ดูแลนะกุศิกุศิโลนิเวจิตาเสวียนเปียงอารมณ์ยาดูยาอยู่จากกงบีเวปโมเดนดูกุศิในพิจารณาสับยิบิกาจวยมาวามยาในยาบาสิกงดีวาปโมเดนดูลุบีเดมกันนับยิมาสตเวลีเทเนบิมาชิโลมบิจารณิกบัดดูเอาตัดดังหงเนียนเลียมอบยิเลียงวามยาวันตา ปัจจนาอังสุขากาบิเลยตาดูตาอังเนมิพีอังเบิดตอนเล่าในยาบาสิกงนาดี